అందరికీ నమస్తే. వెల్కమ్ టు సింధూరా తెలుగు వ్లాగ్స్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? సో నేను కూడా చాలా చాలా బాగున్నాను. అండ్ ఈరోజు వీడియోలో టాపిక్ ఏంటంటే, మీరు చూసేసారు కదా, థంబ్నెయిల్లో చూసారు కదా, ఆ టాపిక్ గురించి నేను మీతో ఈరోజు మాట్లాడాలనుకుంటున్నాను. అండ్ ఎవరైనా నా ప్రీవియస్ వీడియోస్ చూడకపోతే ఆ వీడియోస్ లింక్ అనేది కింద ఇస్తాను, చూడండి. అండ్ తిరుమల వెళ్ళి గుండు చేయించుకోవాలనుకునే వాళ్ళు, అలాగే మనం గుండు చేయించుకున్న తర్వాత జుట్టు బాగా పెరుగుతుందా అని చెప్పేసి చాలామంది నన్ను అడుగుతున్నారు. సో ఆ వీడియోలు కూడా నెక్స్ట్ వచ్చేస్తాయండి. సో ఇప్పుడైతే నేను కొన్ని టెన్షన్స్ వల్ల నేను వీడియోస్ అప్లోడ్ చేయలేకపోయాను. అంతేకాకుండా మా హౌస్ అనేది కొత్తది కొనుక్కున్నాం అనమాట. సో ఆ పనుల వల్ల నేను కొంచెం బిజీగా ఉండడం వల్ల వీడియోస్ అనేవి షూట్ చేయలేకపోతున్నాను అనమాట. సో ఈరోజైతే నేను చాలామంది నన్ను ఎక్కువగా అడిగే క్వశ్చన్స్కి నేను సమాధానం అనేది ఇవ్వాలనుకుంటున్నాను. అండ్ ఈ వీడియోలో నేను మీతో షేర్ చేస్తాను అనమాట. సో నేను అసలు ఎందుకు గుండు చేయించుకున్నాను, దాని వెనక ఉన్న రహస్యం ఏంటి అనేది నేను ఈ వీడియోలో షేర్ చేస్తాను. వీడియో ఎండింగ్ వరకు చూడండి. అండ్ ఎవరైనా మన ఛానల్ కొత్తగా చూస్తున్నట్టయితే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి అండ్ వీడియోస్ని లైక్ చేయండి. అండ్ ఆ వీడియోస్ లింక్ అనేది నేను కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, తప్పకుండా చూడండి. అండ్ చాలామంది అడుగుతున్నారు కదా, అక్క మీరు లాంగ్ హెయిర్ ఉంది కదా, ఎందుకు గుండు చేయించుకున్నారని చెప్పేసి చాలామంది ప్రీవియస్గా క్వశ్చన్స్ అనేవి అడుగుతున్నారు. అండ్ మీ హెడ్ షేవ్ వీడియో కూడా ఉంటే పోస్ట్ చేయండి అని అడుగుతున్నారు. సో హెడ్ షేవ్ వీడియో అయితే లేదండి, ఉంటే నేను ఖచ్చితంగా పోస్ట్ చేసేదాన్ని. సో ఆ టైంలో నేను యూట్యూబ్ ఛానల్ స్టార్ట్ చేస్తాను, నేను ఇలా పెడతానని చెప్పేసి నేనైతే ఎక్స్పెక్ట్ చేయలేదు. జస్ట్ మా సిస్టర్ వచ్చేసి, అమ్మాయి నీకు హెయిర్ ఇంకా గుండు చేయించేసుకుంటున్నావు కదా, లాస్ట్ కొన్ని పిక్స్ తీస్తానని చెప్పేసి తను ఫొటోస్ అయితే తీసింది. సో అవే నేను వీడియోలో షేర్ చేశాను అనమాట. సో నాలాగా చాలామంది లాంగ్ హెయిర్ ఉండి గుండు చేయించుకోవాలని చెప్పేసి కొంచెం ఫీల్ అవుతూ ఉంటారు కదా. సో మనం గుండు చేయించుకున్న తర్వాత ఎలా ఉంటుంది ఏంటి అని చెప్పేసి ఫీల్ అయిపోతుంటారు కదా. సో వాళ్ళ కోసం అనేసి నేను చెప్దామని చెప్పేసి ఇంకా ఆ పిక్స్ గుర్తొచ్చాయన్నమాట, అవి షేర్ చేశాను. సో వీడియో అయితే లేదండి, ఉంటే నేను డెఫినెట్గా పోస్ట్ చేస్తాను. అండ్ అంతేకాకుండా గుండు చేయించుకోవాలని కూడా ఒక ఆవిడ నన్ను ఇన్స్టాలో మెసేజ్ చేశారు, అక్క నేను కూడా ఒక 1 వీక్లో గుండు చేయించుకుంటున్నాను, గుండు తర్వాత హెయిర్ అనేది బాగా పెరుగుతుందా, అండ్ నాది లాంగ్ హెయిర్ ఉండే అని చెప్పేసి ఇన్స్టాలో మెసేజ్ చేశారనమాట. సో దాని గురించి క్లారిటీగా నేను కొన్ని వీడియోలు అనేవి చేద్దాం అనుకుంటున్నాను. సో ప్రీవియస్గా వస్తూ ఉంటాయి, సో చూస్తూ ఉండండి. అండ్ అంతేకాకుండా నా గుండు వెనక రహస్యం ఏంటనేది నేను రివీల్ చేస్తాను. అండ్ ముందుగా నేను ఒకటి చెప్పాలనుకుంటున్నాను, మనకి లాంగ్ హెయిర్ ఉన్న వాళ్ళు అండ్ డాండ్రఫ్ ఈ సమస్యలతో బాధపడే వాళ్ళు, మేము గుండు చేయించుకోవచ్చా, గుండు తర్వాత మాకు హెయిర్ గ్రోత్ అనేది ఎలా ఉంటుంది, సో అప్పుడులాగే హెయిర్ అనేది గ్రోత్ పెరుగుతుందా అని చెప్పేసి చాలామంది నన్ను క్వశ్చన్ చేస్తున్నారనమాట. సో వాటన్నిటికీ ఆన్సర్స్ అనేవి నేను చిన్నగా నెక్స్ట్ వీడియోలో అనేది షేర్ చేస్తాను. అండ్ గుండు చేయించుకుంటే జుట్టు ఒత్తుగా పెరుగుతుందా అని అడుగుతున్నారు. ఒత్తుగానే అంటే మనము లాంగ్ హెయిర్ ఉన్నప్పుడు మనం పోషణ చేసే విధానం వేరే ఉంటుంది, షార్ట్ హెయిర్ ఉన్నప్పుడు మనం పోషణ చేసే విధానం వేరే ఉంటుంది కదా. సో దానివల్ల కూడా ఉంటుందండి. అండ్ మనం అనేది హెయిర్ మీద కేర్ ఎలా తీసుకుంటామో దాన్ని బట్టే మన హెయిర్ గ్రోత్ అనేది ఉంటుందన్నమాట. అండ్ డాండ్రఫ్ సమస్యలతో బాధపడే వాళ్ళకు కూడా కొన్ని నేను టిప్స్ అనేవి నేను నా వీడియోలో షేర్ చేద్దాం అనుకుంటున్నాను. అండ్ అయితే టాపిక్లోకి అయితే వెళ్ళిపోదాం. సో చాలామంది అడిగారు కదా, చెప్తాను. అండ్ నేనైతే గుండు చేయించుకోవాలని అయితే నేను అసలు అనుకోలేదండి, నేను అన్ఎక్స్పెక్టెడ్గా చేయించుకున్నాను. కావాలంటే నేను ప్రీవియస్ వీడియోలో చెప్పాను, చూడండి. అసలు నేను గుండు నాకు ఇష్టం లేకుండానే చేయించుకున్నాను. అండ్ మా హస్బెండ్ని అయితే నేను అడగలేదు, అదే అనుకోకుండా దేవుడు చెప్పాడు, చేయించేసుకున్నాను అనమాట. సో నేను ఇంటి దగ్గర నుంచి ప్రిపేర్ అయిపోయి వెళ్ళింది అయితే వేరే విషయము, కానీ అక్కడికి వెళ్ళాక జరిగింది అయితే వేరే విషయం అనమాట. సో మెయిన్ రీజన్ అయితే మా అమ్మ వాళ్ళకైతే మేమిద్దరం అమ్మాయిలమే అనమాట. సో అమ్మ వాళ్ళకైతే అబ్బాయి లేడు. సో ఇంకా ఏం చేశాము, నేను ప్రెగ్నెంట్గా ఉన్నప్పుడు అమ్మ వాళ్ళు నాకు బేబీ బాయ్ పుట్టాలని చెప్పేసి కోరుకున్నారనమాట. సో మా డాడీకి కూడా అబ్బాయిలు లేరు కదా. సో నాకు బాబు పుడితే నేను సగం జడ ఇచ్చేస్తాను అని చెప్పేసి స్వామికి అయితే మొక్కున్నాను. అండ్ మా పేరెంట్స్కి అయితే అబ్బాయి కావాలని ఉన్నది, మా హస్బెండ్ వైఫ్ అయితే ఆ అమ్మాయి పుట్టాలని చెప్పేసి అనుకున్నారు. సో నాకైతే అబ్బాయినే కావాలన్నది, ఎందుకంటే అమ్మ వాళ్ళకి అబ్బాయిలు లేరు కదా. సో నా వల్లన్నా కొంచెమన్నా
వాళ్ళకి హ్యాపీనెస్ ఉంటుందని చెప్పేసి నేనైతే కోరుకున్నాను. నేను 5th మంత్ ప్రెగ్నెంట్గా ఉన్నప్పుడేమో నేను వెంకటేశ్వర స్వామికి మొక్కున్నాను అనమాట. సో స్వామి నాకు అబ్బాయి పుడితే నేను నీ దగ్గరకు వచ్చేసి సగం జడ ఇచ్చేస్తాను, నాది లాంగ్ హెయిర్ ఉండిండే కదా, నాకు ఖచ్చితంగా అబ్బాయి పుట్టాలి అని చెప్పేసి ఓం నమో వెంకటేశాయ అని చెప్పి కోరుకున్నాను అనమాట. సో నేను అనుకున్న ప్రకారమే నాకైతే అబ్బాయి పుట్టాడు. సో అబ్బాయి పుట్టిన తర్వాత పుట్టెంటుకలు ఇవ్వలేదన్నమాట. మేము ఇంట్లోనే 9 మంత్స్కి బాబుకి ఇంట్లోనే హెయిర్ కట్ అనేది గుండు అనేది చేయించేసాము. సో ఒక బాబుతో వెళ్ళొద్దు, ఇద్దరు అయిన తర్వాత వెళ్ళండి అని చెప్పేసి మా అత్త మామలు అండ్ మా అమ్మ నాన్న వాళ్ళు కూడా చెప్పారనమాట. సో తర్వాత బాబు పుట్టిన 1 ఇయర్కి నెక్స్ట్ పాప అనేది ప్రెగ్నెన్సీ వచ్చింది. ప్రెగ్నెన్సీ వచ్చిన తర్వాత ఇంకా ఇద్దరు అయ్యాక వెళ్ళండి, ఆ బాబుకి 3rd ఇయర్ వచ్చింది, చిన్న బేబీకి ఎన్ని మంత్స్ ఉన్నా మనకైతే లెక్కలేదని చెప్పేసి చెప్పేశారనమాట. సో ఫస్ట్ అయితే బాబుకి మేము హెయిర్ అనేది తీపిచ్చేసి ఇంట్లో పెట్టేసాము, ముడుపు కట్టి పెట్టేసామన్నమాట. ఆ తర్వాత వచ్చేసి ఇంకా బేబీ పుట్టిన తర్వాత బేబీకి 5th మంత్ ఆ టైంలో ఉన్నప్పుడు మేము తిరుమల వెళ్ళామన్నమాట. సో కొన్ని కారణాల వల్ల ఇంట్లో ఆరోగ్య పరిస్థితుల వల్ల లేట్ అయిపోతుందేమో అని చెప్పేసి తిరుపతి వెళ్ళాము. తిరుపతి వెళ్ళి అక్కడే గుండు చేయించుకున్నాం అనమాట. సో నేను యాక్చువల్గా అయితే ఇంటి దగ్గర నుంచి ప్రిపేర్ అయింది అంతా వెళ్ళింది ఒక ఎత్తు అనమాట. నేను షార్ట్ హెయిర్ ఇద్దాంలే అని చెప్పేసి ఫస్ట్ కట్ చేసుకోవడం కూడా నేను పొడవు ఫస్ట్ ముక్కున్నాను కదా బాబు వరకు అని చెప్పేసి సగం జడ కట్ చేయండి, ఇలా కొలతేసి కట్ చేయండి అని చెప్పేసాను. సో ఆవిడైతే కట్ చేసింది. ఇంకా కట్ చేసిన తర్వాత హాఫ్ హెయిర్ అయితే ఉన్నింది. అప్పుడు వచ్చేసి మా మమ్మీ అన్నారు, అమ్మ ఇద్దరు పిల్లలు బాగున్నారు కదా, ఆరోగ్యంగా ఉంటే పేరెంట్స్ అనేది గుండు అనేది చేయించుకోవాలమ్మా, స్వామి ఒప్పుకోడని చెప్పేసి మా మమ్మీ అన్నారనమాట. సో మా మమ్మీ అన్నాక నేను సరే అని ఆలోచించా, 5 మినిట్స్ ఆలోచించాను. సో నేను ఇంతవరకు నేను మెంటల్గా అయితే ప్రిపేర్ అవ్వలేదు కదా గుండు చేయించుకోవాలని. సరే ఎలా ఉంటుందో ఏంటో నేను ఈయన కూడా చెప్పలేదని చెప్పేసి అనుకున్నాను. సో సరేలే అని చెప్పేసి ఇంకా అమ్మ చెప్పారు కదా, నా పిల్లలు ఆరోగ్యంగా ఉంటే చాలే తండ్రి, నాకు ఈ జుట్టుతో అవసరం లేదు, ఈ జుట్టుతోనే సగం అహంకారం ఉంటుందని నేను చాగంటి ప్రవచనాలు విన్నానమాట. చాగంటి గారు చెప్తుంటారు కదా, ఆ ప్రవచనాలు విన్నానమాట. విన్నాక నేను సరే ఇంకా చేయించేసుకున్నాము, మన అహంకారాన్ని దేవుడి ముందు పెట్టేసినట్టు అనమాట. మనకి జుట్టు ఉంటేనే కదా తలపొగరు అనేది ఉంటుంది. సో అందానికి ఎక్కువగా జుట్టే కదా ప్రతీక, జుట్టు లేని మనం చూసుకోలేము కదా. సో నేనైతే ఆలోచించాను, చాగంటి గారు చెప్పారు కదా పిల్లలు పుట్టెంటుకలు అలా ఇచ్చేస్తే మంచిది, ఆ తల్లిదండ్రులు కూడా నేను ఒక్కదాన్ని చేయించుకోకుండా మా అత్తయ్య మావయ్యలు చేయించుకున్నారు, పిల్లలు చేయించుకున్నారు, మా ఆయన చేయించుకున్నాడు, నేను ఒక్కదాన్ని బ్యాలెన్స్ ఎందుకు, ఇచ్చేస్తే అయిపోతుంది కదా అని ఇంకా అప్పటికప్పుడు డిసైడ్ అయిపోయి నేను గుండు అనేది చేయించేసుకున్నాను. గుండు వరకు అయితే బాగానే ఉంది. తర్వాత స్టోరీ అనేది నేను నెక్స్ట్ వీడియోలో అనేది షేర్ చేస్తాను. నేను గుండు తర్వాత నేను ఏమేమి ఫేస్ చేశాను, నాకు ఎలా అనిపించింది, నా అనుభవాలు ఎలా ఉన్నాయి అనేది నేను నెక్స్ట్ వీడియోలో అయితే షేర్ చేస్తానండి. ఇప్పటికే వీడియో అయితే లెంత్ ఎక్కువైపోయింది. సో మీరైతే తెలుసుకున్నారు కదా నా గుండు వెనుకున్న రహస్యం ఏంటి అనేది. సో తర్వాత నేను ఏ విధంగా ఫేస్ చేశాను, గుండు చేయించుకున్న తర్వాత నాకు అనిపించిన ఎక్స్పీరియన్స్ ఎలా ఉంది, తర్వాత నేను ఎలాంటి హెయిర్ కేర్ చేశాను అనేది నెక్స్ట్ వీడియోలో డెఫినెట్లీ షేర్ చేస్తాను. అండ్ ఈ వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ మన ఛానల్ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. అండ్ నెక్స్ట్ వీడియోస్ కోసం వెయిట్ చేయండి. నేను ఖచ్చితంగా నాకు జరిగిన ఎక్స్పీరియన్స్ అనేది మీకు చెప్తాను. అంటే నేను ఏ హెయిర్ కేర్ తీసుకున్నాను, ఏ విధంగా నేను హెయిర్ కేర్ తీసుకుంటే నా హెయిర్ అనేది ఇంత ఒత్తుగా ఉంది అని చాలామంది ఒత్తుగా ఉందని కూడా అడుగుతున్నారు. సో నేను టిప్స్ అనేవి నెక్స్ట్ వీడియోలో షేర్ చేస్తాను, డెఫినెట్లీ ఖచ్చితంగా షేర్ చేస్తాను అనమాట. సో అంతవరకు వెయిట్ చేయండి. అండ్ కంపల్సరీగా వీడియోస్ అనేవి వస్తాయి. అండ్ మీలో ఎవరైనా మన ఛానల్ కొత్తగా చూస్తున్నట్టయితే మన ఛానల్ని ప్లీజ్ సబ్స్క్రైబ్ చేయండి. అండ్ నా వీడియో నచ్చినట్టయితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి డెఫినెట్లీ షేర్ చేయండి. అండ్ కింద కామెంట్ సెక్షన్లో కామెంట్ అనేది ఖచ్చితంగా చేసేసేయండి. అండ్ హిందీలో కూడా అడుగుతున్నారు, నేను త్వరలో ఆ వీడియో చేస్తాను, నా ఎక్స్పీరియన్స్ ఎలా ఉందని చెప్పేసి. అండ్ గుండు చేయించుకోవాలి ఎలా ఉంటుందని ఫీల్ అయ్యే వాళ్ళ కోసం కూడా నేను కొన్ని విషయాలు అనేవి నా వీడియోలో డెఫినెట్లీ షేర్ చేస్తాను. సో నేను కంపల్సరీ వీడియోస్ అనేది షేర్ చేస్తాను ఫ్రెండ్స్. అయితే ఈరోజు వీడియో అయితే ఇంతేనండి. మీకు ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ ఫ్రెండ్స్ మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. అండ్ అంటిల్ దెన్ టేక్ కేర్, బై బాయ్.